హాయ్ హలో నమస్తే ఫ్రెండ్స్. ఈరోజు మన టేస్టీ కృష్ణ కిచెన్లో ఫ్రెండ్స్ ఈరోజు రెసిపీ చికెన్ లెగ్ మసాలా పొట్లం రైస్ ఎలా తయారు చేయాలో నేర్చుకుందాం. ఫ్రెండ్స్ ఈ వీడియో చివరి వరకు చూడండి. మీరు నా వీడియో మొదటిసారి చూసినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. గంట సింబల్ కొట్టడం మర్చిపోవద్దేం ఫ్రెండ్స్. గంట సింబల్ కొట్టడం వల్ల నేను పెట్టే ప్రతి వీడియో మొదట నోటిఫికేషన్ మీకే వస్తుంది ఫ్రెండ్స్. ఇక వీడియోలోకి వెళ్తే నేను 1/2 కిలో లెగ్ పీసులని తీసుకున్నాను. శుభ్రం చేసి మసాలాలు 1 by 1 కలుపుకుంటున్నాను. మసాలాలు బాగా పట్టించడం వల్ల టేస్ట్ చాలా బాగా వస్తుంది. అన్నీ కలుపుకొని ఒక 1/2 అవర్ పక్కన పెట్టుకోవాలి. ఇప్పుడు మసాలాలో పట్టి ఉంచిన లెగ్ పీసుల్ని ఫ్రై చేసుకుందాం. ఫ్రెండ్స్ మీడియం ఫ్లేమ్లోనే ఉంచుకోవాలి. ప్రతి 3 నిమిషాలకు ఒకసారి లెగ్ జాయింట్లని పొజిషన్ చేంజ్ చేస్తూ ఉండాలి. ఇలా చేసుకోవడం వల్ల మాడిపోకుండా ఉంటుంది. బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. లెగ్ పీస్ తయారైపోయింది. ఇప్పుడు ఆయిల్ లేకుండా మసాలా రైస్ ఎలా తయారు చేస్తున్నానో చూడండి. ఉల్లిపాయలు పచ్చిగా ఉండగానే కొత్తిమీర వేసుకొని బాయిల్ చేసుకున్న రైస్ని వేసుకోవాలి. రైస్కి మసాలా పట్టేంత వరకు బాగా కలుపుకోవాలి. మసాలా రైసు రెడీ అయిపోయిందండి. ఇప్పుడు 2 ఎగ్స్ని తీసుకొని కొంచెం సాల్ట్, కొత్తిమీర వేసుకొని బాగా బీట్ చేసుకోవాలి. కడాయిలో బటర్ వేసుకొని ఇప్పుడు బీట్ చేసుకున్న ఎగ్ను కడాయి మొత్తం
ఆమ్లెట్ అయ్యేటట్లు వేసుకోవాలి. ఆమ్లెట్ రెడీ అయిన తరువాత మనం ముందుగా ఫ్రై చేసుకున్న లెగ్ పీస్ను మసాలా రైస్ను యాడ్ చేసుకోవాలి. ఇప్పుడు పైన కొత్తిమీరని గార్నిష్ చేసుకొని మళ్ళీ 2 ఎగ్స్ని తీసుకొని కొంచెం సాల్ట్ కొత్తిమీర యాడ్ చేసుకొని బాగా బీట్ చేసుకోవాలి. పాన్ పెట్టుకొని బటర్ వేసుకొని అంతా స్ప్రెడ్ అయిన తర్వాత మనం బీట్ చేసుకున్న ఎగ్ని ఆమ్లెట్ నార్మల్గా ఎలాగ వేసుకుంటామో అదే మాదిరిగా వేసుకోవాలి. లో ఫ్లేమ్లోనే ఉంచుకోవాలి. ఆమ్లెట్ రెడీ అయిపోయిందండి. పొట్లం ఎలా తయారు చేసుకోవాలో చూద్దాం. ఈ విధంగా పొట్లాన్ని రోల్ చేసుకోవాలి. రెడీ అయిపోయిందండి చికెన్ లెగ్ మసాలా పొట్లం రైస్. ఈ రెసిపీ కొత్తగా నేను తయారు చేశాను. చాలా టేస్టీగా ఉంటుంది. మీరు కూడా ట్రై చేయండి. మరో కొత్త రెసిపీతో నెక్స్ట్ వీడియోలో కలుద్దాం. థ్యాంక్ యూ సో మచ్ అండి. Hello guys, this is Shruti, studied BBA. So please subscribe the Tasty Krishna Kitchen. It is so much fun. Watch all videos and don't forget to like and subscribe. Thank you.